오늘 들려줄 무서운 이야기는 옛날에 내가 집에서 겪은 이야기야. 꼭 끝까지 듣고 좋아요 부탁할게. 나는 어렸을 때 학교에 다닐 때는 내 방 침대에서 잤고 방학이 되면 새벽 늦게까지 TV를 보느라 거실에서 잠을 잤어. 그러던 어느 날 그때 시각이 한 새벽 1시 정도였을 거야. 우리 집 가스 보일러실은 거실 안쪽에 있었거든. 나는 TV를 보다가 목이 너무 말라서 냉장고에 가서 물을 먹고 냉장고 문을 닫았는데 바람이 어디선가 계속 들어오더라고. 그래서 보일러실을 봤더니 문이 살짝 열려 있었던 거야. 그래서 나는 조심스럽게 문을 닫고 나서 다시 거실에 누워서 TV를 봤지. 그런데 자꾸 보일러실에 시선이 가서 보일러실을 유심히 보고 있는데 갑자기 문이 혼자 세게 열리는 거야. 나는 깜짝 놀라서 거실 불을 빨리 켰어. 그리고 혼자 무서워서 잠도 못 자고 벽에 기대서 베개만 안고 TV만 보고 있었는데 엄마가 깨서 뭐하냐고 빨리 자라고 하시길래 나는 어쩔 수 없이 불을 끄고 누웠어. 물론 보일러실 문은 닫았고. 그렇게 겨우 잠이 들었는데 보일러실 문이 열렸다 닫았다 하는 소리가 계속 들리는 거야. 그래서 눈을 뜨고 보일러실을 봤는데 문은 가만히 있는데 소리만 계속 나더라고. 나는 너무 무서워서 엄마를 깨운 다음에 엄마, 보일러실 문 열렸다 닫혔다 하는 소리 때문에 무서워서 못 자겠어 라고 했더니 알았어. 그럼 거실에서 같이 자자. 오늘만이다. 라고 하셔서 나는 엄마랑 같이 거실에 누웠어. 그런데도 소리가 계속 들리길래 다시 엄마를 깨웠고 엄마한테 소리 들리냐고 물어봤더니 무슨 새벽에 헛소리하고 있냐고 빨리 잠이나 자라고 하시더라고. 그렇게 다시 잠자리에 들었는데 내 귓가에 이상한 말들이 들리는 거야. 야, 쟤 자는 거 맞아? 응. 우리 장난치는 거 듣다가 지겨워서 자나 본데? 야, 다시 깨워봐. 나는 그 말을 듣고 놀래서 식은땀을 흘리면서 일어났어. 다행히 시계를 보니까 아침이더라고. 나는 어젯밤 일이 계속 생각나서 아침밥을 먹으면서 엄마한테 물어봤지. 엄마, 어제 보일러실 소리 정말 안 들렸어? 아니, 다 들렸어. 문 열었다 닫았다 하는 소리. 아니 근데 왜 안 들렸다고 했어? 보일러실에서 어떤 여자가 나를 보면서 조용히 하라고 입에다가 손가락을 가리키고 있더라. 나는 소름이 끼칠 수밖에 없었어. 그리고 학원에서 수업을 하다가 저녁쯤에 국어 선생님이 창문을 열고 청소를 하시는데 나는 앉아서 보충 수업을 하다가 무심코 창문을 봤더니 사람 몸 같은 형체 2개가 빠른 속도로 지나가더라고. 근데 우리 학원은 5층이었거든. 그리고 며칠 전에 알게 된 사실인데 우리 집이 몇십 년 전에는 공동묘지였다는 거야. 물론 집 언덕 쪽에는 무덤이 하나 있었고 지금은 이사를 갔지만 아직 그 동네를 지나갈 때면 등골이 오싹해. 오늘 이야기는 여기까지야. 짧은 이야기인데도 임팩트 있고 무서운 괴담이었던 것 같아. 특히 집에서 그런 일을 겪으면 한동안 트라우마가 생긴다고 하더라고. 물론 옛날에 무덤이 있던 자리여서 그렇겠지만 콜청자들도 집에서 이런 일을 겪으면 그냥 무시하고 자리를 뜨는 걸 추천하고 콜청자들이 겪은 이런 무서운 경험이 있으면 이메일로 제보 부탁할게. 그럼 좋아요 부탁하면서 다음 시간에 더 무서운 이야기로 찾아올게.